పంట పండించే రైతు ఎదుర్కొంటున్న ఇబ్బందులు. పక్షులు మరియు జంతువుల కారణంగా ప్రపంచవ్యాప్తంగా ఉన్న రైతులు పంట నష్టాన్ని ఎదుర్కొంటున్నారు. దీనికి పరిష్కారంగా అగ్రిరక్ష అను పరికరంను రూపొందించడం జరిగింది. ఈ పరికరం యొక్క ఉపయోగాలు: పంట దిగుబడి పెరుగుతుంది, నిరంతరంగా పనిచేస్తుంది, ప్రతి సంవత్సరం పంటను కాపాడుటకు పెట్టే ఖర్చును తగ్గిస్తుంది, మనిషితో నిమిత్తం లేకుండా పనిచేస్తుంది. లక్షణాలు: ఈ పరికరానికి నిరంతర విద్యుత్ సరఫరాతో పనిలేదు, సౌరశక్తి లేదా బ్యాటరీ ద్వారా పనిచేస్తుంది, 24 గంటలు మనిషి అవసరం లేకుండా పనిచేసే విధంగా టైమర్ ఏర్పాటు చేయడము జరిగింది. వ్యతిరేక శబ్దాలతో పక్షులు మరియు జంతువులను తరిమి కొట్టడం ఈ పరికరం యొక్క ముఖ్య ఉద్దేశం. ఈ పరికరం సుమారు 5 ఎకరాల పంటను కాపాడుతుంది. 24 గంటలలో వినియోగదారుడు ఏ కాల వ్యవధినైనా నిర్ణయించుకోవచ్చు. 2 శబ్దాల మధ్య కాల వ్యవధిని మార్చుకోవచ్చు. తక్కువ మరియు పూర్తి బ్యాటరీ ఛార్జ్ సూచనతో ఈ పరికరంను రూపొందించడం జరిగింది.